Yakobus第2章第1到26節。 𠊎兄弟姊妹，因為你兜儕相信耶穌救主个人，就係自家个恁上个主，你兜儕毋做得看一隻人過重要比別人。比像，係講有一隻有錢人，戴等金个戒指，佮著等恁貴个衫褲來若邊聚會，過仔，也有一隻轎子人，著等恁漚个衫褲來若該位。你都過敬重該有錢人，過仔對佢講：「你這位坐過好个位。」但係對該轎子人，你都恁樣講：「你該儕企。」也是你恁樣講：「你這擔扛項坐近𠊎腳下。」係你恁樣做，你都看一隻人過重要比別人。你都像一隻辣竿頭，判別人照若壞思想。兄弟姊妹，𠊎恁惜个人，你聽好來。煩惱該兜人恁翹楚這世界，但係上帝擇該兜轎子人佮看佢兜就係恁高級个人，因為佢兜儕相信耶穌个人。上帝擇該兜人得上帝國家个身家，因為上帝識淨過，該身家佢會分該兜惜上帝个人。但係你兜儕都看低該兜轎子人。其實欺負佮拖你兜儕信主个人入辣竿項个，就係該兜有錢人。自家變上帝个人，因為耶穌救主个名。但係該兜有錢人嫌該恁上个名。在經書項，恁重要个條例恁樣寫著：你愛惜別人像惜你自家。係你有恁樣做，你都著。但係，係講你看一隻人過重要比別人，你都犯罪咧，你毋著，因為犯著上帝个條例。煩惱你順攏總上帝个條例，但係，係講你犯著一件上帝个條例，其實你都犯著攏總上帝个條例咧。上帝喊毋好去做剽罪，佮毋好殺人。係你無去剽，但係你殺人，你都犯上帝个條例咧。上帝个條例愛搣人獨立，所以毋會頂著罰因為著罪。就係恁樣，你兜儕講出个話佮你做出个樣式，愛像一隻人會頂著該條例判个人。你兜愛有良心，因為無良心个人，上帝判人个時節，上帝也無良心對佢。過仔，上帝無罰該兜有良心个人。𠊎兄弟姊妹，有麼个作用係講一隻人講佢相信耶穌救主，但係佢做出个樣式無照佢信心？恁樣个信心救毋著佢。係講有一隻共班个信主人無衫褲好著佮也是毋夠食，過仔你淨恁樣講：「上帝祝福你，𠊎希望你有衫褲好著佮食到飽飽。」有麼个作用係你淨對佢講，但係無幫助佢麼个？信心也係像恁樣，係講你有信心，但係無做出來，若信心都無意思。但係有可能會有人家恁樣講：「有人淨有信心，有人都淨做出好个樣式。」𠊎都會恁樣應：指分𠊎看，仰般人家曉有信心，係講佢無做出來照佢相信个。𠊎會分佢看𠊎信心，打𠊎做出个事情照𠊎相信个。本等著係你兜儕相信淨有一隻上帝核子，但係該兜魔鬼也恁相信，過仔該兜魔鬼驚到顫顫。你兜儕真實係恁戇人！你兜儕今下死人仔吂？淨有信心都無意思，係講無做出來照你相信个。你兜定著知自家个祖公頭安到亞伯拉罕个。上帝恁接受亞伯拉罕，變恁著个人，因為亞伯拉罕往擺毋係單淨有信心相信上帝，但係佢敢做到去奉獻厥倈子个名安到以撒个分上帝。打這事情，你兜曉看，仰般自家相信个，愛拿來做出來，所以自家个信心變實際。這攏總就係像聖經項恁樣寫到个。亞伯拉罕有信心相信上帝，上帝接受亞伯拉罕變一隻恁著个人，因為亞伯拉罕个信心。就係因為恁樣，亞伯拉罕變上帝个好朋友。今下你兜知个，人會分上帝接受變恁著个人，因為人做出个樣式，毋係單淨因為佢有信心。也係像恁樣，往擺有一隻無影無跡个女子人，厥名安到拉合。上帝接受佢變恁著个人，因為佢做出个事情。該隻時，拉合接受兩隻以色列人派个偵探，囥核坐厥屋下。過後，拉合救該兩隻人偷走忒。就係恁樣，完成無靈魂，就係死忒个完成。係有信心，但係無拿來做出來，就係死忒个信心。